คันเดียวมันเฮ็ดได้หลายอย่างหั้นนะ เพิ่นก็เลยอยากได้ไถได้นำ ยกแปลงได้นำ มันสิเซฟเวลาลงไปอีก เจ้าของ ครับ เวียกหลายอย่าง ทั้งขายทั้งปลูกทั้งสิไปกรีดยาง มันก็บ่ไหวแล้ว สิมา เฮ็ดหลายอย่าง หลายอย่างเนาะ อ๋อ ถุงเงินไว้ใส่เนาะบัดนี้ ปลูกผักส่งตลาด ขายเอง ปลูกเองขายเอง ปลูกเองขายเอง ครับผมกะสวัสดีครับ ครับ พ้อกันอีกแล้วนะครับ ผมเชลต่ำเกษตรพอดีนะครับ แต่มื้อนี้เฮามาส่งรถพ่นดินโกลเด้นฮอร์นรุ่น Q4 นะครับ เป็นชุดใหญ่ให้บ้านอ่างทอง อำเภอโซ่พิสัย จังหวัดบึงกาฬนะครับ ส่งพร้อมกับสอนการใช้งาน หลักๆ แล้วลูกค้าปลูกผักกันบ่ครับ เฮ็ดปลูกผักนี่แหละเนาะ กะสิสอนเบื้องต้นให้เบิ่งก่อน จั่งมาลองลงแปลง ไถพรวนก็ละ กะสาดดินยกร่องเฮ็ดแปลงให้เบิ่งเลยนะครับ อัตราการเปลี่ยนน้ำมันเครื่องกับน้ำมันเกียร์ เปลี่ยนตอนใด คือ 20 ชั่วโมงแรกเปลี่ยนถ่ายน้ำมันเครื่องและน้ำมันเกียร์ หลังจากเฮารับรถเนาะ คันมื้อนี้เฮาใส่ 2 ชั่วโมงจั่งซี้นะ มื้ออื่น 2 ชั่วโมงจั่งซี้ มันสิลดลงไปเรื่อยๆ ต่อไปสิเปลี่ยนตอนใดอีก 150 ชั่วโมงเปลี่ยนเทื่อนึง ขั้นตอนที่หนึ่งนะครับ เดี๋ยวเฮาสิทำการไถให้กับลูกค้าเบิ่ง พอไถจักคร่องสองคร่อง เดี๋ยวสิให้ลูกค้าจับผู้ละคัน ลองไถเบิ่ง เดี๋ยวเฮาไปชมครับ คนนั้นเราเอาปัดทั่วครับมือเดียวพอ แน่นอนแต่ว่า สองคันนะครับ ใส่พร้อมกันเลย คันเอาไปไถนาจัก 2 ไร่ 3 ไร่ ไถแป๊บเดียวครับแล้ว เห็นผล เห็นเลยนะครับ นี่เฒ่าพ่อกับน้าเพิ่นใส่นะครับ เป็นพี่กับน้องกัน ซื้อมาใส่พร้อมนำกัน โอ้ย เอาล่ะ ผมสิปั่นมาแล้ว ปั่นครับ บัดนี้สิปั่น ไถแล้ว บัดนี้สิปั่น ตอนพรวนดินนะครับ นี่คือพรวนดินให้กับลูกค้าเบิ่งนะครับ หลังจากที่เขาไถไปแล้วนะครับ Do you wanna dance? ขั้นตอนสุดท้ายก็คือขั้นตอนสาดดินยกร่องเฮ็ดแปลงนะครับ สักสองสามแปลงนี่แหละครับ เป็นแปลงปลูกผักปลูกนี่นะ Do you wanna dance? อาจสิสอบถามแหน่นิดหน่อย จริงๆ แล้วนี่ผู้ที่สั่งซื้อเป็นผู้ใดเนาะครับ เป็นแฟนนะครับ เป็นแฟนบ่ เห็นยูทูบบัดนี้ไปเห็นแล้ว ห่วย คือเป็นตาใส่แท้ เราก็เลยสั่งมาให้ จริงๆ แล้ว ตะกี้ใส่คือใส่จังได๋ ใส่จอบใส่คาดเท่านี้ คาดกับคาดนี่ เอาเคลียร์แต่งแปลง ปลูกหลายบ่ เต็มพื้นที่ เต็มพื้นที่นี่แหละ ก็อยู่ท่งอีก อยู่สวน อยู่สวนประมาณจักไร่ อยู่สวนประมาณสองงานนี่ล่ะ สองงาน ปลูกมาจักปีแล้วพี่ เอาพี่เนาะ เอาพี่เดี๋ยวเนาะ ปลูกมาหลายปีแล้ว คันเดียวมันเฮ็ดได้หลายอย่างหั้นนะ เพิ่นก็เลยอยากได้จุดนี่ล่ะ ครับผม ไถได้นำ ยกแปลงได้นำ เพิ่นก็เลยว่ามันเซฟเวลาลงไปอีก เจ้าของ ครับ เวียกหลายอย่าง ทั้งขายทั้งปลูกทั้งสิไปกรีดยาง มันก็บ่ไหวแล้ว สิมา เฮ็ดหลายอย่าง หลายอย่างเนาะ อ๋อ ถุงเงินไว้ใส่เนาะบัดนี้ โอ้ แล้วเฮาเป็นเกษตรกรนี่เนาะ ครับ เป็นไดเบิ่งแล้วโอเคเนาะ ครับ โอเค โอเคอยู่ครับ ก็นี่แหละ แบบนี้เลย ครับ แบบนี้แหละ แบบนี้เลย อยากได้แบบนี้นะ คือลดพลังงานเฮาลงไป แต่เป็นเครื่องจักรมาแทนแฮง คือเฮาประกันสินค้าประกอบผิดพลาดจากโรงงานปีหนึ่งนะครับ เฮาก็มีใบรับประกันไว้ให้นำอยู่ พวกอะไหล่สึกหรอ พวกใส่ไปนำ หมดไปนำจั่งซี้ จะบ่ได้รับประกันนะครับ เครื่องยนต์เด้ เครื่องยนต์ต้องขึ้นเบิ่งดุลพินิจ เสียหาย การเสียหายมันเกิดจากอะไร แม่นครับ ละเลยบ่เปลี่ยนน้ำมันเครื่องเที่ยงสิบ่ ครับผม สำคัญ น้ำมันเครื่อง น้ำมันเกียร์ แล้วก็น้ำมันกรองอากาศ บำรุงรักษามัน มันก็สิอยู่นำเฮาโดน ปรึกษาสอบถามได้ตลอด บ่เข้าใจหม่องใดโทรได้ อยากได้อะไหล่ตัวใดก็โทรได้ มีทีมช่างออกมาให้ แต่ว่าก็ต้องรอคิวแหน่ เป็นลูกค้ากันแล้วก็บ่ยากดอก อันใดซอยกันได้ก็ซอยกันไป ครับ ครับ นะครับผม สำหรับคลิปของบ้านอ่างทองนะครับ อำเภอโซ่พิสัย จังหวัดบึงกาฬนะครับ รถพ่นดินโกลเด้นฮอร์นรุ่น Q4 จำนวนสองคันนะครับ ก็เฮาได้ทำการสอนให้ลูกค้าเสร็จแล้ว ถ้าลูกค้าคนใดนะครับ สนใจนะครับ สามารถติดตามนะครับ หรือจะเบิ่งยูทูบในช่องยูทูบของเกษตรพอดีนะครับ หรือจะเป็นแอดไลน์นะครับของเกษตรพอดี หรือจะเป็นแฟนเพจเฟซบุ๊กนะครับของเกษตรพอดีนะครับ ส่วนเบอร์ติดต่อนะครับ จะอยู่ใต้ลิงก์เนาะของยูทูบนะครับผม สะดวกแบบใดสามารถติดต่อได้ทุกๆช่องทางเลยนะครับ สำหรับคลิปนี้ก็ขอฝากไว้เพียงเท่านี้นะครับ ขอบคุณครับผม